খালি ছাড়িয়া দেখো। আমি একবার খাইতাম না, না। ওই, কোনো কোনো আইনি রে। কোনো কোনো আইনি রে। দাঁড়া, দাঁড়া। ও, পুলিশ স্টেশন কুনবাদি? ইগু আমার, আর আমার হউরর ইগু হউ টিলা দিছি। ইটা না, ইটা না। আমার হউরে দিছইন গরু ইগু। তুমার হউরর গরুর কথা না, পুলিশ স্টেশন কুনবায়? না, ইগু আমার, ইগু আমার হউরর নায়, হউ, হগু তাইন দিছে। হগু তাইন দিছে, বুঝছো নি? ইগু আমার দেওয়া, ইগু আমার ঘরর। কুন্তালর মাতে এগু মার্ডার করি আইছি তে লো, আল্লাহ, আল্লাহ। দেখরায় নি, দেখরায় নি। তাইর বাপে গরু এগু দিয়া আমারে এখন পিঠা খাওয়াইলো, আর এগু চুরি করি আইনা দিছে বেটায় গরু। আমারে কইছে বেটার ঘর থাকি দিছে। এখন মাইর খাওয়াইলো আর মানষর, আইজ বাড়িত যাই। আইজ খবর আছে, আইজ পিঠিত কুল বান্ধো। আইজ তুমার একদিন নায়, আমার 10-12 দিন, যে কয়দিন লাগে, আইজ হিকিলিতায় মোটামুটি। আইজ গেলই গরু, আইজ খবর আছে, চুরি করি গরু আইনা দিয়া আমারে বিপদি বানাইয়া, এখন মানষে ধরিয়া পিটিরা আমারে পথে ঘাটে। আনো রে, গরম দে। হ্যাঁ? ওই বারো চাই। গরু গো, আমার হউরে আইনা, ইটা চুরি করি দিলা না, কান থাকি আইনা দিলা। বেটায় পাইয়া যা পিটা দিছে আমারে বতো। ও গরু লাগিয়া। আইয়া দিগার বেটা আমার এগো আমার হউরে দিছইন। কইতো যে যা পিটা দিছে আমারে মাটিত ফালাইয়া। যে কিরা স্বভাব? আমারে ওলা বিপদি করতে আল্লাহ নাই, ওলা মানুষ দি পিটা খাওয়াইতা নি আমার হউরে। কিতা কইরা গরু চুরি করি দিছইন? কিয় গরু চুরি করি দিতা? গরু তো তার ঘর থাকি দিছইন। গাইলাস কিতা? গাইলাস কিতা? একারে বাড়িয়ে একারে। ও চাইলিমু, ও চাইলিমু গাড়িয়ে। মা, পিটিয়ে একবারে চিন পাইছত না। গাইলা রে আবো। হউরে দিলা গরু এগু চুরি করি আইনা, আর অখন তাই নালিশ করা তাইছে, এখন তুই আমারে আবো গাইলা রে। নরম মনে নাই, ব্যাগে একবারে, চিন পাইছো না তো আবু। এমনি মাথা গরম, আর আমি কাম করি খাই, আর এক বেটায় আমারে পিটের। তাও যাইবা, ওটা কি কে জ্বালা লাগতো? আমি আর বেটায় ইয়ে ভালা বলি, মা তখন মারতে আমারে, পিটে মাটি চলে আর তাবড়ার আমারে। খাল্লুয়া, খাল্লুয়া। খালা ছাড়া, খালা ছাড়া। কানে শুনে না কিচ্ছু না। আর আউরি মাতিয়া আইয়া আমারে হুদ্দাও মারে খালি। আউরি মারে, আউরি মারে। কানে শুনে না কিচ্ছু না। তারা ভাগ্যে দিছিল যেন আমারে পাইছইন। খাল্লুয়া যা। ফাটা, ফাটা। আস্তা গুষ্টি খাল্লুয়া ইটা, আস্তা গুষ্টি খাল্লুয়া। কিতা করে? ভাত খাইতা নি? ভাত খাইয়ার কিতা করতাম? আমার তো মাইর খাইয়াও পেট ভরি গেছে। তুমি খালি একটা কইতা আর একটা শুনো। একটা কইতা আর একটা শুনো। তে দিলা, পানি এক গ্লাস দিলা। খাল্লুয়া, খাল্লুয়া। দেখিছইন, আমার শ্বশুরর দ্বারো যাইছইন, কিতা কইন তাইন। কানে তো শুনইন না, শুনইন না, আর আউরি আমার হাছা মিছা মারইন আমারে আইয়া তাইন। আমি যাই, তান বাপর গেছে যাই। বাবা, দেখো চাইন, তাইন আমারে খালি মারইন। আউরি মিছা মাত মাতিয়া খালি আমারে আইয়া মারবা। একটা কইলে আর একটা শুনইন। কিতা গো মাই, কিতা কস? আমি অন থাকি কত সুন্দর করি অনে দারু থইয়া, তুই কস আমার দারু তো আউন না। ইটা কি জাত মাত মাতই রে? ইটা না বাবা, ওই আর তাইন খালি আমারে মারইন। দেখো না, মিছা মাত মাতিয়া, খালি মারইন। আমি একটা কই, তাইন আর একটা শুনইন, খালি মারইন, ইটা কইয়ার না। ই দারু ইগুন আর থইতাম নায়, বেটি অকল যখন ও বালগুনা সব আনলাম, ও ফুয়ার বউ ওগু। আর আইজ কয় আমি দারু আনতাম পারিয়ার না। আমি কথা কইয়ার না বাবা। আমি কইয়ার তাইন মারছইন আমারে। ওই দেখো কিতা অইছে অনো মারিয়া। দুয়াই শুনে যাওয়ার গো মাই, তুই ইতা মাত মাতিস না, মুখে মুখে তর্ক করা। ইলান বউ আমার জীবনে দেখছি না, আমার বাপর জন্মেও দেখছি না। আইজ যাইমু, তোর বাপরে গিয়া কইমু, মানে এই ফুড়ি গো অত নি কন্যা ফুড়ি, হায় রে মাই, আমি আর যাইয়ার গি, তোর দারু আর থাকতাম পারিয়ার না, যাইয়ার গি গো মাই, তুই তোর দেশে থাকো। আল্লাহ জাত, ইতা কেনে আইয়া বিচার দেওয়া চাইলা? ইতা কার গেছে বিচার দিতা, যার গেছে বিচার দিবা, তার গেছে ইতা বিচারর কুনু জিও নাই, খাল্লুয়ার খাল্লুয়াই নিতা। তার বাপর গেছে বিচার দিলেও তার বাপেও কানে শুনে না, আমি তো আর থাকতাম না। একবার হিকাইয়া যাইতাম গি, কানও ঠিক অই যাইবো, আর আমি আর ই ঘরো খাইতামও না, আর কান ঠিক করিয়া যাইমু একবার। একটু জল খাবা গো। কোন সময় কইলাম রে, এক ফুটা পানি খাইতাম, সারা কাম দেখাই দিলে, এক ফুটা পানিও দেইন না কুনু গিয়ে। আল্লাহর, আল্লাহর রাত। আনস না গো। জল কইতে দারু আনের, দেখো না কিতাবে, ইটা কানে শুনো না নি? জল কইলাম নু জল। খাল্লুয়ার জাত রে। কানে শুনরা। তুই হুরুলিয়া বার অই গেলে ফুরাত, কুন সময় তাই কই এক গ্লাস পানি খাইতাম। এখন লাগি দিলে কি ফুরাত? পানি আলা, পানি আলা, কানে শুনে না আমারে। পানির পিয়াসে আমি পাইয়ার না, আমি একবার যে ওই খালি ছাড়িয়া দে, খালি ছাড়িয়া দে, খালি ছাড়িয়া দে, আমি তো খাইতাম না, ওই কোনো নাই রে। কোনো নাই রে। দাঁড়া, দাঁড়া, দাঁড়া। নাই রে, কোনো করে। পারো না রে। এই, সাহস না, এই, এটা কথা, এই, মানষে দেখবা বে, মানষে দেখবা বে, এই। একবারে মানষে দেখবা। মানষে দেখবা বে। কান ঠিক হয়ে যায়, কান। তুই কিন্তু পাগল উঠি যার কি বে, বালা ঠাট গুতা দেখো চাই আমার। দেখো চাই, ও, দেখো, খাইল লোক লাগে আমি। এই, নাই নি রে, কোনো করে, আও না রে। আমার ভাই মারিতাই নি। তোমার ভাই খাই ঠিক হয়ে যায়। দেখি, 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 আর স্যার, মানষে কিতা কইবা বে? মানষে কিতা কইবা বে? দূর ও বা, এটা কিতা করো? দূর ও বা, ভিটি কান সর্দা ঢুকিলি রে নু। কত মাইর আগে মারতে, কিচ্ছু কইছি নি, রাস্তায় ঘুরুন দিয়ে আইয়া রাগর ছুটো মারা লাগাই দিছো। কিতা করতাম তে? কিতা করতাম তে? কান ঠিক হোক তোমরা, কান, কান। এই রে বা। দেখো চাই, পিঠে উঠে এমনে তরজা ঢুকি ফালাই দিছে, দেখো চাই। এক ফুটা পানির কথা কইলাম, পানি তো দিছে না, আর ঘুরুন দি বাড়িয়া পিঠর এমনে জ্বালা ছুটাই দিছে, মাই গো, মাই, পিঠি কানো এখন দাগ দাগ। ও, এখন কানে সবটা শুনবায়, এখন আর শুনতায় না, না, এখন শুনতায় নি, এখন সব শুনবায়। এখন করাই নি পানি দিলে, আর পানি খাবে কিতা করতে? আর শুনতায়ও না। আর লাগতো নায় আমার পানি, আমি নিজে গিয়া লইয়া ডাইলিয়া খাইলিমু করো। তুই আর পানি দেওয়া লাগতো নায় আমারে। যা, এখন খাইছ তো, কান ঠিক হইছে, এখন পানি খা গিয়া। মাই গো মাই, ও গিয়া ধানটা শান্তি ওর দিকে গোল্লা সর পানি কিচ্ছু হইতো না, একদম গুটকা অনে শুকাই গেছে কি পানি। কিতা, খালি তো পিঠা খাইয়া। পিঠা খাইয়া পানি খায় না নি? আমিও নিজে ঢালি এনে খাই, আর তুমি আইয়া জ্বালা রাইনি, যাও, পানি খাইলে, আগে ঢালিয়া খাও কি যাও। আমার আর সময় নাই, এখন পানি খাওয়াইবার দেও ভাই। আমার শরীর কিতা করার আমি বুঝাই আর। আগে নু কইছিলাম, পিরিত করিয়া বিয়া করতায় না। এটা কার লগে মাতিরা, এটা কানে শুনরা নি, কানে শুনইন না। ও একটু আগে বাড়িয়া ঠিক করতাম পারছি না, হ্যাঁ। ও। এটা অত সময় থেকে মাতিরা, বেকার মাতরা। ও, এখন দিবা পানি, আগে আমার দিছে না। ও দেখছো নি, কানে শুনরা নি, শুনতা না। হায় রে, হায়, ও তো। পিরিতের গুলি খাইয়া বউরে কেউ মাইরো না, সোনা ভাই। বউ ছাইড়া গেলে বউ আর পাইবা না। ওর বেটা, পানি খাইলে করি দি দাঁড়ি। গেলে বউ আর পাইবা না। পিরিতি কাটালের আটা। এই সিলাইছ না, আমি খান্দানি। লাগলে পরে ছাড়ে না। ওরে গুলে মালে, গুলে মালে, পিরিত কইরো না। এ, মশা নাই নরে, মশা। গুলে মালে, গুলে মালে, পিরিত কইরো না। ও সোনা ভাই, গুলে মালে, গুলে মালে, পিরিত কইরো না। কাটা। পিরিত করা প্রাণে মরা, জাতি সাপের লেজে ধরা। ওরে পিরিতি কাটালের আটা লাগলে পরে ছাড়ে না। বিয়া কইরা বউরে কেউ মাইরো না। বিয়াই। বিয়াই নি? আও, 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 কিতা কইরায়? বিয়াইন কইরায় নি? তানে তো আনছি না। তোমার যে ফুড়ি এগু 3 দিন অইলো নিলাম না। আর ফুড়ি এগু দারু কাটা আমার অন্যা। ইতা কিতা ফুড়ি দিলায়? ও, তুমি খাসা খাইতায় না ফাকনা খাইতায়? ও আছে, তুমি তোমার ও খাও, যেটা ভালা লাগে ওটা খাও। তোমার মনে কিতা লাঠি আছে, আমি ডরাইমু নি তোমারে? বিচার আমি দিমু। আমি লাগাল অইয়ার না, বয়স অই গেছে আমার। তোমার বয়স মোটামুটি তুমি জোয়ান আছো, ধরো তুমি তোমার আতে ফাড়িয়া খাইলাও, তোমার যেটা জানে কয়। তোমার মনে কিতা? আর আমার বাড়ি যেতায় নাই নি? খাসা খাইতায় না, ফাকনা খাইতায়, তুমি তোমার ফাড়িয়া খাইলাও, ধরো। যাইও কোনোদিন পারলে। ও নেও, তুমি তোমার ফাড়িয়া খাও, আছে গাছো বেজান, খাসাও আছে, ফাকনাও আছে। ও নেও, তুমি তোমার আতে তোমার যেগু যেটা ভালা লাগে, ইনো খাসাও আছে, ফাকনাও আছে, তুমি ও কুনটা খাইতায়? তোমার মনে মনে কিতা, অনো চাইয়া শেষ করিলিবায় নি না, আমার বাড়িত যাইবায়, আমার ফাউত ধরা লাগলে তোমার ধরা লাগবো, বিয়াইনর ফাউতও ধরবায়। আমি ইনো না, আমি যাই আর কি। তুমি বাড়িত পারবায়, তোমার যেটা পছন্দ হয়, ও আমি ইনো চাইলে অইতো নায় রে বা, আমার বাড়িত যাইবায় রে বা, আমি না, ইনো না। ও নেও লাঠি, নেও লাঠি। কিতা করতাম, আমি যাই আর কি। তুমি তোমার ফাড়িয়া খাও রে বা, আমি পারতাম না। কবার কইলাম। তুমি ইনো কিতা করতে, আমি কিতা কইতাম? তুমি আমার বাড়িত গিয়া চাইও। তো ফাড়িয়া না ফাড়িয়া তোমারে দিতাম তে, বারে বারে আমারে দিও, পেরেশানিত ফালাও কি? তুমি ফাড়িয়া খাও না, তোমার ফুড়ি মাতে আমার আর সহ্য অর না, আমার আর সহ্য অর না। তুমি যাইও আমার বাড়িত, আমার বউর আর আমার ফাউত ধরিয়া ওখান শেষ করবায়, তেও শেষ। ইতা হুরুতায় খাইলেই তো নের বাদেও কিতা লাগি চিল্লা। না, আমি আর যাই আর কি, আমি আর যাই আর কি। স্যার, ও স্যার, স্যার, আমি সারেন্ডার অইতাম আসলো। কিন্তু থানাত গিয়া তুকাইয়া পাইছি না, এখন পুলিশ ড্রেস লাগাইয়া অনো বই রইলা আইয়া। ওর বেটা, পুলিশর লগে বন্ধু আলা কিয়া করি, করি কিতা করছে? ইতা কইয়ার না আমি, আমি সারেন্ডার অইতাম আসলো। পুলিশর লগে বন্ধু অলা করিয়া কিতা করতে? আমি মার্ডার করিয়া আইছি, মার্ডার, সারেন্ডার অইতাম। আমরা পুলিশর জাত, আমরার লগে দেখরে আনি ও খসা, আমরা তো পুলিশর লগে বন্ধু অলা করিয়া কিতা করতে? যা বেটা, কাম করে আইছো। যা বাড়ি। ইগুও মনে কয় খালুয়া, হেন্দারও যাইছেন দেখি। স্যার, মার্ডার এগু করিয়া আইছলাম, মানে সারেন্ডার অইতাম। ইগু আবার কান থাকি আইছে দিও করাত রে? হে, ইতা তো আমার দারোয়াইয়ে সারাটা হাবগুলিয়ে লগ ধরিলিলা, বিষয়টা কিতা আমি বুঝলাম না। কিতা আমার খালি মাতামাতি করো? আমি মার্ডার এগু করিয়া আইছি, মার্ডার, মার্ডার। কিগুর উপরে আইছত কেস দিতে? মার্ডার করিয়া আইছি, মার্ডার, সারেন্ডার অইতাম। মনো কয় ইগু, মনো কয় রে, কুনবা থাকি আইছে আর মার্ডার, মার্ডার করিয়া আইছি, murder. Murder, murder করিয়া আইছি। কার উপরে কেস দিতায়? ও, কেস নাই, আমি মার্ডার, আমি সারেন্ডার অইতাম। আচ্ছা, তে আমি যাইয়ার গিয়া। হে, ইতা সারা খালুয়া মনো করি, ই দেশো তো হাবগুলি মার্ডার করিলে কুন্তা অইতো নায়, হাবগুলি খালুয়া। হালার থানাত গেলেও খালুয়া, ইবা হিগুরে ফটো পাইলাম, হিগুরে পাইয়া আরো চাইরগু দিলাম। এক গুতাও আমি দেখি বালা নাই, ই আরো খানো ফটা খালুয়ার দেশো আইছি। ধুর।